สวัสดีพี่น้องเอฟซีท่านเนาะ นี่ผมเกษตรพาเพลินพี่น้อง พาพี่น้องมาเบิ่งหมูกินหญ้าหวานนะครับ หญ้าหวานส่วนใดที่หมูกินดีพี่น้อง เท่าที่ผมสังเกตเบิ่งนี่นะ เท่าที่เห็นนี่ เพิ่นสิมักกินโซนประมาณต้นอ่อนนะพี่น้อง เรียกว่าประมาณสัก คือลำต้นบ่แก่เกินไปนะ อันนี้เป็นหญ้าหวานที่ปลูกไว้ให้หมูกินโดยเฉพาะเลยนะพี่น้อง อันนี้ก็เป็นการทดลองให้เพิ่นกินเบิ่งว่าส่วนใดที่เพิ่นกินดีที่สุดนะ ผมเคยให้กินหลายเทื่อแล้ว โดยเฉพาะใบนี่ผมลองตัดใบก็กินอยู่ แต่ว่าส่วนที่น่าจะมีโปรตีนดีนี่น่าจะเป็นประมาณต้นอ่อน หรือว่าหน่อนะพี่น้องนะ แต่ว่านี่ก็บ่ถือว่าหน่อซะทีเดียวนะพี่น้อง ใบนี่เห็นบ่ประมาณนี้ ลำต้นสูงอยู่ประมาณ 80 เซน จากโซนดินไปหาใบนะ ผมตัดมาให้กินประมาณนี้ เขากินนี่ เขาสิคายชานออกมาพี่น้องเบิ่ง อันนี้หลังจากที่ผมให้กินอาหารหมักยีสต์ไปแล้วนะ ก็เรียกว่าตัดหญ้าหวานมาให้เพิ่นกิน หรือว่าเป็นอาหารเสริมพี่น้อง ยามว่างนะ ให้เขาได้เคี้ยวกินเล่นไปสิ ก็คิดว่ากินลำต้นเบิดนี่ก็น่าสิกินใบนะ แต่ว่าโซนที่มันมีโปรตีนนี่ก็น่าสิเป็นประมาณลำต้นนะ ถ้าพี่น้องปลูกนี่ก็พยายามตัดเรื่อยๆเด้ ส่วนผมกำลังขยายพันธุ์พี่น้อง กำลังขยายพันธุ์นะ หญ้าหวานนี่ แต่ว่าหญ้าเนเปียเนี่ยผมบ่ทันเคยกินเทื่อ เพราะตอนนี้หญ้าเนเปียบ่ทันแตกหน่อ แต่ว่าหญ้าหวานนี่กำลังขยายพันธุ์อยู่ แต่ก็มีโซนที่พอกินได้อยู่ประมาณเหง้าสองเหง้านี่แหละ ก็เลยเอามาให้เจ้าน้องหมูนี่กินเบิ่งพี่น้อง ก็ประมาณนี้นะ สำหรับท่านใดที่เลี้ยงหมูป่าลูกผสมนะพี่น้อง ก็แนะนำ เฮาต้องพยายามหาอาหารที่มันไกลโต หรือปลูกไว้ก็ได้พี่น้อง เช่นอ้อยนะ อ้อยนี่เพิ่นก็กิน แต่ว่าสิกินบ่ดีเท่าหญ้าหวานนะ ผมเคยกินแล้ว หญ้าหวานน่ะสิดีกว่าพี่น้อง โปรตีนน่ะสิได้ เรียกว่าโปรตีนน่ะสิสูงกว่านะ อ้อยนี่ก็เคยให้กินพี่น้อง แต่ว่าถ้าเป็นใบเพิ่นบ่ค่อยอยากกินนะ ถ้าเป็นหน่อนี่กินดีอยู่ แต่ว่าอ้อยมันขยายพันธุ์บ่เร็วคือกับหญ้าหวาน หญ้าหวานสิเป็นกอใหญ่ ซึ่งถ้าเลี้ยงนี่ ถ้าปลูกไว้จักแนวคะแนนฮั้วสวนสิก็พอได้กินอยู่พี่น้อง ถ้าพี่น้องมีที่หลายก็ปลูกประมาณสักงานหนึ่งก็ได้นะ อันนี้นี่เป็นประสบการณ์เด้อพี่น้อง ก็บ่ได้ว่าดีที่สุดนะ ก็ให้พี่น้องที่เลี้ยงนี่ก็พยายามศึกษาหาข้อมูลเกี่ยวกับอาหารลดต้นทุนให้มากนะพี่น้อง การยืนระยะเนาะ ต้องยืนให้ได้อย่างน้อย 2 ปี การเลี้ยงหมูนี่ก็ต้องคัดเบิ่งสายพันธุ์ที่มันค่อนข้างที่จะโตไวอย่างน้อยนะ หมูป่าลูกผสม อันนี้เป็นหมูลูกผสมพี่น้อง ซึ่งลักษณะกับสีสันประมาณนี้นะพี่น้อง อันนี้เป็นตัวผู้ ซึ่งเป็นพ่อพันธุ์ที่เลี้ยงไว้ผสมพันธุ์ในอนาคตนะ สำหรับผมเองกับมือใหม่คือกันนะ บ่ทันได้เชี่ยวชาญหรอก เลี้ยงมานี่ก็ตีว่าประมาณ 6-7 เดือนนี่ละ ประสบการณ์ยังน้อยอยู่ แต่ว่าก็สิศึกษาหาความรู้เรื่อยๆ โดยการศึกษาหาข้อมูลเกี่ยวกับแหล่งอาหาร โดยเฉพาะหมูป่านี่เพิ่นก็สิกินได้หลากหลายชนิด เช่น ยอดกระถิน หญ้าหวาน ใบกล้วย ต้นกล้วย ผักโขม หรืออย่างอื่น เช่น ผักบุ้งนี่เป็นต้นนะพี่น้อง โอเคพี่น้อง สำหรับคลิปนี้ผมเกษตรพาเพลินพี่น้อง ก็ขอลาพาจากพี่น้องไว้แต่เพียงเท่านี้ สำหรับมื้อนี้ผมขออวยพรให้ทุกท่านอยู่ดีมีแฮง คิดสิ่งใดสมใจปรารถนา ขอลาพาจากพี่น้องไว้แต่เพียงเท่านี้ ก็อย่าลืมพี่น้องฝากกดแชร์นำเด้อ ฝากกดแชร์เพื่อเป็นขวัญกำลังใจ ผมเกษตรพาเพลินเนาะ มีแรงใจในการถ่ายทำคลิปถัดไปนะพี่น้อง สำหรับมื้อนี้ขออำลาพี่น้องไว้แต่เพียงเท่านี้ บ๊ายบาย สวัสดีครับผม